어느 날 나는 평소와 다름없이 인터넷을 둘러보다가 한국 인터넷 커뮤니티에서 흔히 볼 수 있는 공포 게시글을 발견했다. 호기심에 이끌려 게시글을 클릭했는데 그 글은 무려 수천 개의 댓글이 달려있을 정도로 많은 사람들의 관심을 끌고 있었다. 제목은 무서운 아파트 괴담이었다. 글을 쓴 사람은 자신을 평범한 회사원이라고 소개했다. 그는 얼마 전 서울 외곽에 위치한 아파트로 이사를 왔고 그곳에서 일어난 기묘한 이야기들을 풀어놓았다. 아파트는 겉보기에는 평범했지만 밤이 되면 묘한 기운이 감돌았다고 한다. 처음에는 착각이라고 생각했지만 시간이 지날수록 그 느낌은 점점 더 강해졌다. 어느 날 밤 그는 침대에 누워 잠을 청하고 있었다. 그런데 갑자기 복도에서 이상한 소리가 들리기 시작했다. 탁, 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 마치 나무 막대기로 바닥을 두드리는 듯한 소리였다. 그는 잠결의 소리를 무시하려 했지만 점점 가까워지는 소리에 결국 잠에서 깨어났다. 소리는 점점 더 커졌고 마침내 그의 아파트 현관문 바로 앞에서 멈췄다. 그는 조심스럽게 문으로 다가가 문 구멍으로 바깥을 살폈다. 아무것도 보이지 않았지만 소리는 계속해서 문 앞에 머물며 사라지지 않았다. 소름이 돋은 그는 문을 열지 않은 채 조용히 방으로 돌아와 문을 잠갔다. 그날 밤 그는 거의 뜬 눈으로 밤을 지새웠다. 그 후로 매일 밤 같은 시간이 되면 그 수수께끼 같은 소리가 이어졌다. 이 이상한 현상에 대해 이웃에게 물어보았지만 그들 중 누구도 그런 소리를 들은 적이 없다고 했다. 그는 불안함의 인터넷 커뮤니티에 자신의 경험을 올렸고 많은 사람들이 그에게 기이한 일들을 당하기 시작하면서 발생했던 여러 가지 이야기들로 조언을 주기 시작했다. 몇 주 후 그는 아파트 관리사무소에 그동안 있었던 일을 이야기했고 관리자는 잠시 고민하더니 입을 열었다. 사실 그 복도에서 이상한 일이 일어난 게 이번이 처음이 아닙니다. 몇 년 전 이곳에 살던 한 노인이 계셨는데 항상 밤마다 복도를 걸어다니곤 했지요. 그 소리가 아마 그 노인의 지팡이로 바닥을 두드리는 소리였을 겁니다. 노인은 그 후 아파트에서 돌아가셨는데 종종 걸어다니는 소리가 들린다는 신고가 들어오곤 했어요. 그 이야기를 들은 뒤로 그는 더 이상 그 소리가 두렵지 않았다. 오히려 다시 그 소리가 들려오기 시작하면 그는 문을 열고 복도에 대고 조용히 말했다. 안녕하세요. 오늘도 잘 보내셨나요? 소리는 마치 그의 인사를 들은 듯 잠시 머물다 사라지곤 했다. 이후로 복도 소리가 더는 그를 괴롭히지 않았다. 그는 그 노인이 여전히 자신의 공간을 걸어다니며 안식을 찾고 있다고 느꼈다. 이 무서운 이야기는 그렇게 조금은 따뜻한 결말로 끝을 맺는다. 하지만 여전히 그 아파트 복도에서 그 밤에 탁, 탁, 탁 소리를 듣게 되는 누군가가 있다면 이 이야기를 기억하고 부드럽게 인사해 보길 바랄 뿐이다. 한편 이 글은 여전히 인터넷 커뮤니티에서 많은 이들에게 공포와 감동을 동시에 전하며 회자되고 있다. 댓글에는 비슷한 경험을 나누는 사람들로 가득하고 어떤 이들은 그 아파트가 어디인지 함께 알아보자는 이야기도 나누고 있었다. 하지만 그 아파트가 어느 곳인지는 여전히 미스터리로 남아있다. 두 번째 이야기 어느 평범한 가을 저녁 A씨는 인터넷에서 유령과 관련된 공포 체험담을 읽고 있었다. 평소에는 이런 이야기를 즐기지 않지만 날이 갈수록 밤이 길어지고 쌀쌀해지는 이맘때면 유독 남의 무서운 경험담에 손이 갔다. 화면을 스크롤하던 중 한 달 전쯤에 올라온 게시글이 눈에 띄었다. 제목은 누군가 나를 지켜보고 있다 였다. 그저 요즘 유행하는 과장된 이야기 중 하나일 거라 생각했지만 뒤로 갈수록 심장이 두근거리는 것을 느꼈다. 글을 쓴 사람은 B씨였다. B씨는 어느 주말 아침 거의 사용하지 않던 창고를 정리하기로 했다. 창고는 오래된 집의 지하에 있었고 계단을 따라 내려가면 어둑한 조명이 설치된 음산한 분위기의 장소였다. 미신을 신봉하지는 않지만 먼지 낀 창고에 들어설 때마다 이유 모를 소름이 돋곤 했다. 그날도 어김없이 으스스한 느낌이 들었지만 필요한 물건들이 있었다. 잊고 지냈던 물건들 사이엔 할머니가 돌아가시면서 물려주신 오래된 사진첩도 있었다. 그저 고이 모셔두기만 했던 사진첩을 무심코 펼치자는 순간 B씨는 등골이 서늘해짐을 느꼈다. 사진첩 속엔 오래된 가족 사진들이 있었다. 어렸을 적 사진부터 할머니의 젊은 시절이 담긴 사진들까지. 그런데 어느 한 장을 넘기는 순간 섬뜩함이 온몸을 타고 올라왔다. 사진 속 배경 어딘가에서 낯선 사람이 찍혀 있었다. 그 사람은 빛바랜 사진 속 인물들과 전혀 어울리지 않는 현대적인 옷차림을 하고 있었고 카메라를 정면으로 응시하고 있었다. 순간 시선을 피하고 싶었지만 이상하게도 B씨의 눈은 그 사진을 벗어나지 못했다. 급히 사진첩을 덮고 창고를 빠져나왔다. 이튿날도 불안한 마음을 안고 하루를 보낸 B씨는 누군가 자신을 지켜보고 있다는 느낌에서 벗어날 수 없었다. 창가에 서서 거리의 풍경을 바라보다가 우연히 정원 한편에 어렴풋한 그림자가 스쳐 지나가는 것을 목격했다. 처음엔 고양이나 작은 동물일 거라고 생각했지만 더 이상 무시할 수 없다는 생각이 머리를 스쳐갔다. 며칠 뒤 B씨는 참을 수 없는 무언가에 이끌려 결국 다시 그 사진첩을 열어보기로 했다. 손이 떨렸고 심장은 미친 듯이 뛰었지만 사실 확인이 절실했다. 그 사진을 다시 확인할 때 그 낯선 사람의 모습이 더욱 선명하게 다가왔다. 그리고 그 순간 사진 속 인물에 입가가 서서히 올라가며 미소를 짓고 있다는 착각에 사로잡혔다. 손가락이 절로 떨리는 것을 느끼며 사진첩을 덮으려 할 때 전화벨이 울렸다. 너무나도 놀란 나머지 사진첩을 떨어뜨리고 말았다.
전화를 받자마자 들려오는 소리는 전혀 알 수 없는 목소리였다. 잡음이 심해 무슨 말을 하는지 알아들을 수는 없었지만 그 소리는 낮게 읊조리는 듯한 음산한 톤이었다. 서둘러 전화를 끊고 나서야 모든 일이 꿈이라고 생각하고 싶었지만 너무나도 생생했다. 그날 밤 B씨는 창고 정리 후 집에 돌아왔을 때처럼 서늘한 느낌에 쌓여 있었다. 그대로 잠에 들고 싶었으나 깊은 잠에 들 때마다 계속해서 이상한 꿈들이 교차했다. 꿈속에서는 마치 현실에서의 경험을 다시금 체험하는 것 같았다. 유령같이 하얀 존재들이 마치 자신을 조롱하듯 웃으며 지나가곤 했다. 이야기를 읽으며 A씨는 자신도 모르게 등골이 서늘한 느낌을 받았다. 이야기는 아직 끝나지 않았었다. B씨는 이후로 또 다른 존재를 느끼며 계속해서 사진첩에 비밀을 파헤치려 했다고 적혀 있었다. 친구들과 가족에게 이야기했지만 누구도 쉽게 믿으려 하지 않았고 결국 혼자서 해결해야 한다는 생각에 사로잡혔다. 여기까지 읽자 A씨는 이 이야기가 무서운 이야기들 중에서도 유난히 현실적이라고 느꼈다. 혹시나 하는 마음에 방에 두었던 오래된 사진첩을 쳐다보았고 일순간 서늘한 바람이 방안을 스쳐 지나간 것 같았다. 자신도 모르게 이불을 끌어안으며 이야기를 더 이상 읽지 않기로 결심했다. 하지만 그날 밤 A씨는 창밖에서 무언가를 응시하는 한 쌍의 눈동자가 오랜 시간 동안 자신을 주시하고 있음을 느꼈다고 한다. 세 번째 이야기, 서울의 어느 도심에서 시작된 이야기입니다. 그날은 유난히도 비가 많이 내렸던 날이었고 늦은 밤까지 회사에서 야근을 하던 민수는 피곤한 몸을 이끌고 시계를 보니 이미 자정이 가까워지고 있었습니다. 사무실에서 나와 정류장으로 걸어가던 그는 비 때문에 주변이 잘 보이지 않아 발걸음을 빠르게 옮겼습니다. 정류장에 도착했을 때 다행히 막 차가 오고 있었습니다. 민수는 급히 우산을 접고 버스에 올랐습니다. 평소와 달리 버스 안은 매우 조용했습니다. 그는 카드 단말기에 요금을 찍고 안쪽으로 걸어갔습니다. 드문드문 승객들이 앉아 있었지만 모두 창밖만을 응시하고 있었습니다. 비 내리는 소리와 버스 엔진 소리만이 고요함을 깨트릴 뿐이었습니다. 민수는 버스의 뒷부분의 자리를 잡고 앉았습니다. 날씨 때문인지 유난히 서늘한 기운이 돌아 몸을 움츠리게 만들었습니다. 곧이어 버스는 출발했고 민수는 피곤한 눈을 감고 잠시라도 눈을 붙이려고 했습니다. 그런데 이상하게도 버스 안은 계속 맴도는 서늘한 기운 때문에 잠들 수가 없었습니다. 눈을 뜬 민수는 슬쩍 주변을 돌아봤습니다. 이상하게 승객들은 여전히 움직임이 없었고 아무도 말을 하지 않았습니다. 창밖을 바라보던 한 여자의 옆모습이 눈에 들어왔고 그녀의 얼굴에 흐르는 눈물 자국을 발견했습니다. 민수는 찜찜한 기분을 떨칠 수가 없었습니다. 왜 저리 슬픈 얼굴일까? 생각이 들었습니다. 그렇게 몇 정거장을 지나갔고 시간이 지나도 버스는 여전히 고요하게 정류장을 지나쳤습니다. 하지만 어느 순간부터 민수는 뭔가 이상하다는 것을 깨달았습니다. 분명히 자기가 내려야 할 정류장도 휙휙 지나치고 있었기 때문이었습니다. 성급히 자리를 떠나 운전기사에게 다가가려고 했지만 그의 발이 뭔가에 걸려 넘어질 뻔했습니다. 다시 자리에서 일어나 보니 바닥에는 축축하게 젖은 무언가가 있었습니다. 노란색 코트에 긴 머리를 가진 소녀가 그의 앞자리에 앉아 있었는데 민수가 움직이자 그녀는 고개를 살짝 돌려 그를 쳐다보았습니다. 그런데 그녀의 얼굴은 회색빛이 돌고 있었고 눈빛은 마치 여기에 존재하지 않는 듯한 느낌을 주었습니다. 불길한 기운을 느낀 민수는 기사에게 다가가 무언가 말을 걸었지만 그의 목소리는 공중에 흩어지기만 할 뿐이었습니다. 기사는 그저 앞만 보고 있을 뿐이었고 마치 기계를 조종하다마는 듯한 느낌이 들었습니다. 패닉 상태에 빠진 민수가 다시 자리에 앉으려던 순간 버스 안에 있던 승객들이 하나둘씩 그를 향해 고개를 돌리기 시작했습니다. 그들의 눈동자는 모두 검고 비어 있었고 생기 없는 미소를 짓고 있었습니다. 민수는 더 이상 있을 수 없었습니다. 그는 버스의 뒷문으로 달려가 비상탈출 레버를 당겼습니다. 버스가 멈추었고 그는 아스팔트 바닥으로 힘껏 뛰어내렸습니다. 몸에 조금의 상처가 났지만 그것보다도 살아있다는 안도감이 더욱 컸습니다. 주변을 둘러봤지만 그가 알던 퍼밀리어한 거리에 모습은 어디에도 없었습니다. 대신 숲으로 둘러싸인 낯선 길이었죠. 버스를 쫓아오던 승객들은 사라졌고 민수는 그곳에 혼자 남겨졌습니다. 그는 급히 스마트폰을 꺼내 방향을 검색하려 했지만 신호가 잡히지 않았습니다. 그렇게 시간이 얼마나 흘렀을까? 멀리서 또 한 대의 버스가 다가오는 것이 보였습니다. 이번에는 정상적인 버스가 아닌가 확인하려고 그는 도로 옆으로 한 걸음 물러섰습니다. 이번에는 평범한 도시 버스가 지나쳤고 민수는 재빨리 손을 흔들어 그것을 세웠습니다. 버스에 올라타면서 민수는 실감할 수 없었습니다. 그 전에 일이 꿈인지 현실인지 헷갈렸습니다. 운전기사는 친절하게도 그에게 어디까지 가냐고 물었고 거기서부터 민수는 집까지 무사히 돌아갈 수 있었습니다. 그날 밤 민수는 잠자리에 들기 전 인터넷에 그가 겪은 일을 검색해 보았습니다. 놀랍게도 그와 비슷한 경험담들이 꽤 존재한다는 것을 알게 되었습니다. 어떤 이들은 이를 마지막 버스라 부르며 절대 타서는 안 된다는 경고를 새겨 풀었습니다. 그 후로 민수는 막차를 탈 일이 있으면 반드시 시간이 맞는지를 2번, 3번 확인하곤 했습니다. 누구도 그 마지막 버스의 정체를 정확히 알지 못합니다. 하지만 하나 분명한 것은 그것을 타는 순간 다시 내리는 것이 쉬운 일이 아니라는 것입니다.